ดีค่ะ ท่านผู้ชมทางบ้านค่ะ มื้อนี้ป้าบนคนอีสานมาติดตามแนวทางความฝันกับแม่สอนค่ะ แม่สอนฝันเห็นคนตายค่ะ ตายแล้วตายอีก ฝันว่าเพิ่นเสียชีวิต ผู้พาแม่สอนไปเบิ่งกะบ่มีชีวิต เป็นผู้ชายค่ะ เรื่องราวความฝันของแม่สอนเพิ่นสิให้แนวทางตัวเลขแนวใด ไปฟังเบิ่งนำกันค่ะ กราบสวัสดีค่ะแม่สอนค่ะ ค่ะ มื้อนี้มาติดตามแนวทางความฝันกับแม่สอน ฝันจั่งใดแม่สอน ฝันเห็นแต่คนตาย ฝันเห็นแต่คนตาย ฝันเห็นไผแหน่ เป็นพี่น้องจั่งซี้บ่ หรือจั่งใด บ่เป็นพี่น้องดอก แต่ว่าคนถือกันจักกันนี่ล่ะ เขาว่า ไปเบิ่งแหน่ แม่นข้อยตาย ว่ามาเอิ้น ค่ะ ก็เลยไป ไปแล้วมันบ่แม่น นอนพะดึงๆ อยู่ บ่ได้ห่มหยัง อิหยังก็บ่ห่ม ธูปเทียนก็บ่มี บ่มีหยัง นอนเฮ็ดโดนๆ อยู่ คือคนนอนนี่ แบบว่าเสียชีวิตแบบอนาถา เสียชีวิตคนอนาถา บาดทีนี้ มึงเฮ็ดจั่งใด เพิ่นว่า พี่น้องคนตายน่ะมาว่า มึงเฮ็ดจั่งใด มึงสิเอานอนอยู่จั่งซี้บ่ ผู้คนก็บ่มี โอ้ย ไผสิมาเบิ่งมาเหลียว มึงสิเฮ็ดแนวใด จักให้ข้อยเฮ็ดแนวใดแล้ว ข้อยก็บ่จักเฮ็ดเนี่ย มีแต่เฮือนเฮาไปเบิ่งเฮือนเดียว ม่วนก็บ่มีไผไปเบิ่ง เบิดบ้านบ่มีไผไปเบิ่งแต่เดียว บ่ นอนดึงอยู่ ธูปเทียนอิหยังก็บ่ได้ใต้ คันบ่จักเฮ็ดจั่งใด กูสิเอาเมียนคาบอาบโจอยู่บ้านพุ้น พี่น้องเพิ่นว่า เอาเมือก็เอาเมือเท่านั้นตั๊ว ข้อยก็อยู่ผู้เดียว มันว่า ข้อยบ่จักสิไปหาเอิ้นคน เอิ้นแต่ยายนี่ติมา มาก็บ่จักสิเฮ็ดจั่งใดแล้ว บ่มีผู้มีคนเฮ็ด พาเฮ็ดอิหยังอิหยังว่า แล้วกูบ่ยาก กูจัดการเอาเมือ กูสิมาเมียนคาบอาบโจมันอยู่บ้าน ผู้ใดเป็นผู้ว่าแม่สอนว่า พี่น้อง พี่น้อง พี่น้องทั้งเพิ่นเอง เออ พี่น้องทั้งเฮือนผู้ตายนั่น ค่ะ กูสิเอาเมือเด้อ เพิ่นว่า เอาเมือก็เอาเมือเท่านั้นตั๊ว เจ้าของเฮือนเพิ่นว่า ค่ะ เพิ่นได้เอาเมือบ่ เอาเมือ แต่เพิ่นแก่สะดุดหยังแล้ว บ่ได้เบิ่ง เห็นแต่เพิ่นหามไป หามไปขึ้นรถเพิ่น บ่ได้นำออกมาเบิ่ง ยังนั่งอยู่ในเฮือนอยู่ สิไปเฮือนบ้านหลังคนตายนั่น แม่สอนไปจักคน ไปสองคน ไปสองคน แม่น สองคนนี่ฮู้จักกันบ่แม่สอน ฮู้จักกันอยู่ ไปสองคนเท่านั้น ไปสองคน เป็นผู้ชายคือผู้หญิง ผู้ชาย เป็นผู้ชาย เพิ่นพาไปแม่นบ่ เพิ่นพาไป เพิ่นยังมีชีวิตบ่ บ่ เพิ่นก็ตายคือกัน คนบ่มีชีวิตพาแม่สอนนี่ไปเบิ่งคนตายเนาะ ไปเบิ่งคนตาย ผู้ที่ตายนั่นเพิ่นยังมีชีวิตบ่ ผู้ที่ตายนั่น ค่ะ เพิ่นก็บ่มีแล้ว เพิ่นตายก็ โอ้ ในความฝันนี่ ผู้ที่แม่สอนไปเบิ่งว่าเพิ่นเสียชีวิตนี่ ตายซ้ำตายอีก ตายแล้วตายอีก ในความฝันนี่ก็ฝันว่าตาย ฝันว่าตายแล้ว อ๋อ ตายสองเทื่อแล้ว คนนั้น ค่ะ ฝันว่าผีตายเนาะ แม่น ฝันว่าผีตาย ถ้าให้ผู้ไปเบิ่งนี่ก็บ่มีชีวิตเนาะ บ่มีคือกัน ไปนำกัน ไปนำกัน เพิ่นได้ไปเว้าไปหยังบ่ ผู้ที่พาแม่สอนไปเบิ่งนี่ ไปเพิ่นก็ไปเบิ่งซื่อๆ แหล้ว บ่จักเฮ็ดแล้ว เพิ่นก็ว่าแนวนี้ บ่จักเฮ็ด บ้านก็จักหนีไปไสบ่จัก สิไปเบิ่งนั่นเพิ่นชวนแม่สอนแม่นบ่ บ่ได้ชวน ไปนำกันซื่อ ย่างไปนำกัน แม่น บ่ได้เว้ากัน ถ้าให้แม่สอนตีตัวเลขนี่ แม่สอนสิตีตัวใด แล้ว 00 กับ 09 90 นี่แหละ 09 90 นี่แหละ 09 90 สามตัวแม่นบ่ 09 แม่น 09 90 90 090 หรือ 090 หรือเก้าอยู่ทางกลาง 090 เนาะ ตัว ศูนย์ เบิดหั่น เบิดหั่นมันจะยายเป็นคน เบิดหั่นยายเป็นคนผู้เดียว แม่น 090 090 คนเสียชีวิตสองคน สิบ่เป็น 290 บ่คุณยาย สิพาไปเบิ่ง ว่าแล้ว เพราะว่าคนเสียชีวิตสอง แล้วก็ผู้ตายแล้วตายอีก สองตัวคุณยายสิเอาตัวใดคุณยาย เอา 00 00 คนเสียชีวิตสองคน ก็บ่แน่เนาะแม่สอนเนาะ ตายแล้วก็ตายอีก ตายแล้วยังฝันว่าไปเฮือนเพิ่นอยู่เนาะ บ้านเลขที่เพิ่นฮู้บ่ บ่ฮู้บ้านเลขที่ บ้านเลขที่บ่จักเนาะ สำคัญอยู่เด้บ้านเลขที่เพิ่น จั่งใดก็แม่สอนไปถามมาให้นี่เด้อ ไปเบิ่งเบิ่งบ้านเลขที่ ให้แม่สอนถามมาให้เนาะ แต่ว่าอายุแม่สอนจักปีแม่สอน 77 77 บ่ได้ย่างเข้า 71 ตั๊ว บ่ 77 ตรง 77 เต็มแม่สอน อายุของแม่สอนเนาะ ผีพาไปเบิ่งคนตายเนาะ แม่น คันซั่นก็บ่จักเด้ เจ้าของเฮือนเพิ่น เจ้าของเฮือนเพิ่นนี่มีจักคนแม่สอน มีผู้เดียว มีผู้เดียว ผู้ตายก็ผู้เดียว 01 บ่ 01 อ่ะ ถ้าไผมัก 01 เอาซ้ำนี่ล่ะ ก็เอานำแม่สอนเนาะ ตัวเลขแม่สอนตีให้ก็ 090 090 นี่แม่สอนฝันว่าเพิ่นเสียชีวิตแล้วเพิ่นก็ตายอีก ฝันว่าผีตายเนาะ แม่น สรุปแล้วเนาะแม่สอนเนาะ แม่น แม่สอนให้ 00 เพราะว่าผู้ที่พาไปเบิ่งคนตายนั่นก็บ่มีชีวิตเนาะ พาแม่สอนไปเบิ่ง แม่น ค่ะ เป็นผู้ชายคือผู้หญิง ผู้ชาย ผู้พาไปเบิ่งก็เป็นผู้ชาย ผู้ชายกับผู้ชาย คันผู้ใดมัก 6 ก็หันหัวได้เก้าลงเนาะ เป็น 60 ก็ได้ ค่ะ เรื่องราวความฝันของแม่สอนมีหยังเพิ่มเติมบ่ค่ะ บ่ มีซ้ำนี่ล่ะ ค่ะ ขอบคุณแนวทางความฝัน แนวทางตัวเลขที่ให้ท่านผู้ชมทางบ้านเอาไปเป็นแนวทางค่ะ ขอบคุณค่ะ แม่สอนค่ะ มาสรุปตัวเลขของแม่สอนเนาะค่ะ ตัวเลขของแม่สอนค่ะ 090 090 แม่สอนเพิ่นฝันค่ะ ฝันว่าคนเสียชีวิตไปแล้วค่ะ ในความฝันว่าเพิ่นเสียชีวิตอีกค่ะ คนพาไปเบิ่งก็บ่มีชีวิตค่ะ เป็นผู้ชาย แม่สอนตีตัวเลขคนเสียชีวิตเอา 0 เข้าค่ะ 9 ก็คือแม่สอนเป็นผู้เฒ่า 0 ก็คนเสียชีวิตค่ะ แม่สอนตีตัวเลข 090 00 ก็คือคนเสียชีวิตสองคนค่ะ อายุของแม่สอน 77 ปี วันที่ 1 มิถุนายน พ.ศ. 2569 เอาไปเป็นแนวทางซื้อสลากกินแบ่งรัฐบาลเนาะค่ะ ก็อย่าลืมกดติดตามป้าบนคนอีสาน กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือนค่ะ เพื่อสิบ่ได้พลาดแนวทางความฝัน หรือว่าแนวทางตัวเลขค่ะ ป้าบนคนอีสานกะสิหามาฝากท่านผู้ชมทางบ้าน ถ้ายังบ่ทันได้กดติดตามป้าบนคนอีสาน ขอฝากช่องป้าบนคนอีสาน กดติดตาม กดไลค์ กดแชร์ กดกระดิ่งแจ้งเตือน เพื่อสิบ่ได้พลาดแนวทางความฝัน หรือว่าแนวทางตัวเลขป้าบนคนอีสาน กะสิหามาฝากท่านผู้ชมทางบ้าน สำหรับคลิปนี้ป้าบนคนอีสานก็มีเพียงเท่านี้ คลิปหน้าพ้อกันใหม่ โชคๆ หมานๆ ร่ำๆ รวยๆ เฮงๆ ปังๆ กับตัวเลขของแม่สอนเนาะค่ะ สวัสดีค่ะ